11 เดือนพฤษภาคม พุทธศักราช 2569 ตรงกับแรม 10 ค่ำ เดือน 8 เหนือ เดือน 8 แฮม 4-5 วันก็จะ เดือน 9 ก็จะมาละ ปอกศรัทธาญาติโยมตังหลาย เดือน 9 จะออก เดือน 8 จะดับ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ ท่านผู้อำนวยก๋าน ท่านพระครูอภิวัฒนวิกรม ก็ได้ฮับสัญญาณ แล้วก็ส่งไปต๋ามกระแสของอินเทอร์เน็ต มีหลายๆ สถานี มีหลายๆ สถานีได้มีจิตเป๋นกุศล ได้เกาะเกี่ยวเอาสัญญาณนี้ไปเข้าสถานีเปิ้น ไปออกอากาศ ตี้ปอกศรัทธาญาติโยมตังหลายได้ฮับฟังตางสถานีวิทยุอยู่ขณะนี้ ก็ด้วยอาศัยจิตเป๋นกุศลของเจ้าของสถานีวิทยุ โดยบ่คิดค่าใดๆ นำเอารายก๋านนี้ไปออกอากาศ เป๋นก๋านจ้วยกั๋นเผยแผ่พระพุทธศาสนา ธรรมะกำสอนของพระสัมมาสัมพุทธเจ้าเถิงบ้านเถิงจอง บริก๋านหื้อกับคนตี้อยู่บ้านอยู่จอง คนตี้ทำก๋านทำงาน คนเฒ่าคนแก่ ผู้ป่วย ผู้ไปไหนบ่ได้เนี่ย อยู่บ้านอยู่จอง ได้ฟังพระธรรมเตสนาอย่างสะดวกสบาย เข้าเถิงบ้านเถิงจอง ก็ด้วยอาศัยจิตเป๋นกุศลของเจ้าของสถานีวิทยุ บางท่านบางคนก็ฟังเฟซ ตางไลน์ ตางโทรศัพท์ ตางมือถือ ก็เป๋นอันสะดวกสบาย ต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง อาตมาได้นำเอาพระธรรมเตสนาจาดก ช่วงนี้เรื่องกินนารี เรื่องมโนรา มโนรา มโนรา มาเถิงต๋อนตี้ 5 แล้ววันนี้ มาเถิงต๋อนตี้ 5 เรื่องราวของมโนราต๋อนตี้ 4 ต๋อนตี้ 4 หลังจากตี้ปู่พราหมณ์ อาพาล อยากจะไปเป๋นตั๋วแทนของพญาเจ้าเมือง จาวบ้านจาวเมืองหนี จาวบ้านจาวเมืองเดือดร้อนวุ่นวาย เพราะพญาเจ้าเมืองบ่สนอกสนใจ๋ในก๋านปองครองบ้านครองเมือง เป๋นคนบ่มีศีลมีธรรม มั่วสุมอยู่กับนารี ทำหื้อบ้านเมืองเดือดร้อนวุ่นวาย เลยจาวบ้านจาวเมืองอยู่กั๋นอย่างได้ฮับความตุ๊กข์ ฝนบ่ตกต้องต๋ามฤดูกาล ก็อยากจะไปฆ่าพญานาคตี้เปิ้นมาจ้วยบ้านจ้วยเมือง ส่งพรานไป พรานคนนี้ก็จะไปเจ้าฆ่าพญานาค เพื่อจะกำจัดศัตรูอี้เนาะ ตี้ทำหื้อจาวบ้านจาวเมืองหนีจากบ้านจากเมืองไป คนตังบ้านตังเมืองก่อนนี่จ๋นปอแห้งวิดะ ทีนี้พญา ต้านพระมาพญาเจ้าเมืองตี้เปิ้นอยู่ร่มเย็นเป๋นสุขก็เพราะมีศีลมีธรรม ปฏิบัติธรรมอยู่ หลังจากนั้นนายพรานผู้ได้มีพระคุณต่อตี้ฮักษายังพญานาคเนี่ย พญานาคก็ดีอกดีใจ๋ตี้ได้คุ้มครองฮักษา ก็จวนนายป้อพราหมณ์คนเนี้ยไปแอ่วยังเมืองพญานาค มีบุญคุณต่อพญานาค เลยปันให้เข้าของเงินทองแก้วแหวน ก่อนตี้จะปิ๊กยังเมือง ปิ๊ก ก็หลังจากนั้นก็ได้ปฏิบัติอยู่กับพญานาคมาปอสมควร แล้วก็ปิ๊กบ้านปิ๊กจอง หลังจากปิ๊กบ้านปิ๊กจองมาจ๋นเถิงเมืองไกรราชคีรี พญาผู้มีศีลมีธรรมประกอบไปด้วยทศพิธราชธรรม อยู่กั๋นอย่างร่มเย็นเป๋นสุข พญาคนนี้มีลูกสาวเถิงเจ็ดคน มีลูกสาวเถิงเจ็ดคน คนสุดท้ายมีปิ่น มีปิ่นติดมาตวยนะ ปิ่นแก้วนั่นนะ เป๋นจื้อของธรรมนี่นะ ปิ่นนี่เปิ้นใจ๊สำหรับประดับอยู่เก๊าผม เก๊าผมปิ่น จื้อ เลยตั้งจื้อว่านางแว่นฟ้ามโนรา ป้อแม่ก็แป๋งปราสาทหื้อเจ็ดหลัง หื้ออยู่คนหลังคนหลัง หลังจากนั้น หมู่ลูกสาวตังเจ็ดเป๋น บินเหมือนนกอะ เหมือนโนราเนี่ย บินเหมือนนก แล้วไปปากั๋นไปอาบน้ำ ปากั๋นไปอาบน้ำ ทีนี้หมู่พรานป่ามาหันเข้าใส่ ยังเครื่องประดับประดาต่างๆ นานา พรานเหล่านั้นจะคิดร้ายอย่างใดกับนางกินนารีตังเจ็ด ก็ขอได้ติดต๋ามรับฟังพระธรรมเตสนาจาดกเรื่องมโนราปิ่นแก้ว ในต๋อนตี้ วันนี้มาเถิงต๋อนตี้ 5 อันใดเป๋นเรื่องราวจะเป๋นอย่างใดนั้น ก็ขอป้อออกศรัทธาญาติโยมตังหลาย ได้ตั้งอกตั้งใจ๋สดับรับฟังพระธรรมเตสนามโนราปิ่นแก้วเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกะติวะสัง สุทธะโก วะจะนัง ติวะสัง อักขิติติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่จมบาน ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย มีศีลใสหาเส้น ฮู้หลีกเว้นตางบาป อันก้าหยาบนานา ปากั๋นมาตั้งอกตั้งใจ๋ฟังธรรม จุ่งดาฟังกั๋นถี่ๆ เอาเป๋นตี้สอนอกสอนใจ๋ ลำดับไปไปหน้าบัดนี้เด็ดเตอ เมื่อนั้นพรานดงดานหนุ่มเนากึ๊ดใจ๋เล่า คะนิงหมายว่านางตังหลายนี้ไซร้ หากกูได้นำไป ถวายหน่อไท้ห่อใจ๋น้อยนาฏ ยศองอาจสุทธะกุมาร หน่อตะรงญาณบุญกว้างเตี้ยงสูง ฝ่ายอ้างเตียมตัน พรานดงตันกึ๊ดแล้วก็มีใจ๋ผ่องแผ้วยินดี อันจักเอากินนารีหน่อเนาไปถวายเจ้าสุทธะกุมาร อันเป๋นพระผู้บานเจ้าจ๊างในเมืองกว้างอุตรนคร พรานดงดอนฮาวหาดคะนิงขวาดในใจ๋ว่าจักเยียะฉันใดนั้นเล่า ได้นางหน่อเนานี้จา หากเราราเข้าไปใก้นางป่าไม้ดงตัน จักปากั๋นสะดุ้งสติฟุ้งหนีไก๋ สู่ตี้ไก๋บ่จ๊า หายเข้าป่าดงดาน แถมประก๋านนึ่งเล่า เรานี่เล่าตั๋วเดียว บ่มีเกี่ยวกู้ป้องในเถื่อนท้องดงไพร อาวุธใดๆ นั้นไซร้บ่มีไว้เตียมตาน ควรเฮาผันไปสู่ในตี้อยู่ระสี ไขว่าตี้โอกาสอภิวาทตุนสา ขอต้านจ๋าบอกจี้หื้อฮู้ตี้ตังเอา ยังนางนงเฮาหนุ่มเนาไปถวายเจ้าห่อใจ๋ ดังกึ๊ดไว้ว่าไว้หื้อสมใจ๋จุประก๋าน ผ่านดงดานบ่จ๊า รีบเตียวทัดป่าไปสู่กั๋น รอดตี้อยู่อาสรมแห่งเจ้าศีลอุดมผู้ใหญ่ ยอมือไหว้จะถามด้วยกำงานอ่อนอ้อย เป๋นบุตรบาทถ้อยคาถา ว่า ปัจฉามิตวัง สัตถา ภันเต ดังนี้เป๋นต้น ข้าแด่ต้านเจ้าบุญมี ข้าดั้นดงรีไปสู่ในตี้อยู่หิมพานต์ หันสวนอุทยานใหญ่กว้างงามอัดอ้างเหลือต๋า ดังคนมาแต่งไว้ หันตังน้ำใหญ่โบกขรณี มีกินนรีมวลหมู่บินลงสู่ตางตังราบ จำระอาบก๋ายา ดูราตาปสาตี้ไหว้ ข้านี้ก็อยากได้นางนาฏไปถวายต๊าวราชห่อใจ๋ จักเยียะฉันใดนั้นเล่า หื้อได้นางหน่อเน่ากินนรี ขอป้อฤๅษีซื่อบุญใหญ่ มีเมตต๋าใฝ่คุณา ได้ไขกิริยาบอกเล่า หื้อฮู้เก๊าแนวนาวเด็ดเต๊อะ เมื่อนั้นต๋นเจียงคานผู้จีเฒ่ากั๋นพานหนุ่มเนามาจะถาม ก็ไขกำงามตอบถ้อยว่า ดูราเจ้าหนุ่มน้อยพรานไพร เจ้ามีใจ๋ใค่ได้นางนาฏไทยกินนรี ผู้งามดีหลายหลาก หันจักยากนักหนา อันว่าจุมสัตราบ่วงกอง อันมีในแห่งห้องเมืองกอน จุมเวทมนต์วิเศษ หรือสาตรเปตมนต์ยันต์ บ่อาจยับมันมาได้ จะเปรียบไว้อุปมา เหมือนดังเด็กขาอ่อนน้อย ไห้สะซ้อยคืนวัน อยากได้พระอาทิตย์พระจันทร์อยู่ฟ้า บ่อาจได้กว่าฉันใด ก็อุปไมยดังอันเต้าเว้นไว้นากับบ่วงบาท จึงจักได้นางน้อยนาฏกินนรีนั้นแลนา เมื่อนั้นปุตตกะพราหมณ์พรานป่าหนุ่มเนาก็ถามต้านเจ้าฤๅษีว่า อันบ่วงขบาทดีวิเศษ มีอยู่เขตแดนใด อันอยู่ไก๋นั้นเล่า ขอต้านเจ้าขุนนาไขกิริยาบอกเล่า หื้อฮู้เก๊าต๋ามมี ตู๋นเจียงจีผู้เฒ่ากั๋นพานหนุ่มเนาจะถาม ก็ไขกำงามบอกจี้หื้อฮู้ถี่ยาวไปว่า ดูรานายพรานไพรน้อยนาฏ อันว่านาคบ่วงบาทนั้นเล่า หากสืบแต่เก๊าเมินนาน บัดนี้อยู่บาดาลต่ำต๋าย เป๋นของต๊าวไท้นาคราชา หากเจ้าได้มาแล้วโสด ก็เป๋นประโยชน์ดังใจ๋ เจ้าสินใสผู้เฒ่าได้บอกเล่าไขปัน พรานดงตันฮู้แล้ว ก็มีใจ๋ผ่องแผ้วเจยบาน ก็ยอมือสานก้มเกล้าไหว้ ซึ่งเจ้าฤๅษีรีบราหนี บ่จ๊าเตียวเข้าป่าดงไพร เต้าหมายใจ๋ไปสู่ในตี้อยู่โบกขรณี ตี้เจ้าปุรีนักน้ำอยู่สร้างพร่ำไปใน กันว่าไปรอดแล้วตี้สระแก้ววังทาน ผ่านดงดานหนุ่มเนา คะนิงเล่าในใจ๋ ว่าจักเยียะฉันใดนั้นไส้ ตี้จักคือได้นาคบวงบาทจากท้าวราชนาคา กันว่าตั๋วเฮามาเมื่อก่อนก็เกยไปสู่บ่อนบาดาล ตูนเต้าผู้บานนักน้ำเกยอู้พร่ำขียาบอกเฮามานั้นไส้ ว่ากันว่าเฮาเดือดไหม้หมองผาน บ่เจยบ่เตียวกว่าพายพัน กันไปรอดหอจันทร์กว้างใหญ่แห่งเต้าไทยนาคา ไหว้ซึ่งเต้าเจ้าบาดาล เต้าผู้บานยศอาจ ก็โอกาสจะถามว่าดูราพรานดงรามหนุ่มเนา เตียวไต่เต้ามาหาพระสงฆ์อันใดจานั้นไส้ รีบร้อนไหม้เครื่องขี่ จุ่งไขว่าตี้บอกกล่าว หื้อฮู้ข่าวแนวนาวเด็ดเตอ เมื่อนั้นพรานป่าหนุ่มเนาก็ตั้งเก๊าไขจาว่า ข้าแด่กำเจ้าฟ้ายศอาจกล้าราชา ข้านี้นาใค่ได้ซึ่งสิ่งไว้กับตน บ่ใจ้กุณฑลกุณธรรมาส บ่ใจ้แก้วอาจเรืองแสง บ่ใจ้แดงสายสร้อยแหวนใส่ก้อยหวั่นไหว บ่ใจ้เวียงใจ๋ผาสาท บ่ใจ้นางน้อยนาฏนารี อันว่าเต้าหากมีอยู่แล้ว เตี้ยงบ่ขาดแก้วใจ๋ตัน เตี้ยงอับปันหื้อข้า อันบ่ายหน้ามาขอเต้าสบนาคราชฟังโอกาสตูลสา อันพรานดงหนามากล่าว ตูนต้านเต้าหอคำ ก็ไขกำตอบถ้อย โดยกำอ่อนอ้อยจาหวาน ว่าดูราสหายพรานหนุ่มเนา กำอันตี้ต้านเจ้ามาขอ หากเฮารามีไว้จักปั๋นหื้อได้จุอันอัน ขอเจ้าไขปั๋นกล่าวจี้ หื้อฮู้ตี้ประสงค์ พรานดนดันดงป่าไม้ ก็ยอมือไหว้ตูลสา ไขขียาโอกาสบอกท้าวราชนาคาว่า ข้าแด่มหาราชเจ้า วันก่อนนั้นเล่า ข้านี้ไส้เข้าป่าไม้ดงดอน ได้หันกินนารีรอนมวลหมู่ มาอาบน้ำอยู่ตี้โบกขรณี โฉมนางดีบ่น้อย งามซ้อยลอยโสภา ข้าผาถนาใค่ได้ เอานางนาฏไท้กินนารี เปื้อไปถวายหน่อมุนีกิ๋นกู้ อันเป๋นเต้าอยู่อุตรนคร เปื้อหื้อปะวอนไปนา ลือตั๋วฟ้าแดนไก๋ หื้อเป๋นปัจจัยจ้วยก้ำ ได้ล่วงล้ำพยา เหตุนี้นา ตั๋วข้าจึงหวายหน้าผายผาน มาหาเต๊าหอจันทร์ยศอาจ เปื้อขอยังนาคบ่วงบาทนั้นไส้ ขอเต๊าไท้ผาบปารา หื้อคุณนาแก่ข้าน้อย อันมากล่าวถ้อยวอนขอเด็ดเตอ ตังสุตวานาคราชา เมื่อนั้นเต๊ายศใหญ่นาคราชา ฟังผ่านดงหนานั้นไส้ มายอมือไหว้อัญจุลี แล้วขออาวุธดีองอาจ คือนาคบ่วงบาทนั้นไส้ เต๊าเป๋นเจ้าหอคำ ก็ไขกำตอบถ้อย ด้วยกำอ่อนอ้อยจาหวาน ว่าดูรานายพรานเอ๋ย หนุ่มหนาว อันว่าสมบัติเมืองเฮานี้เล่ามีมาก บ่กั้นบ่อยากเครื่องขี เงินคำมีหลายแหล่ คือมีจุแง่เวียงใจ๋ เจ้าจักขออันใดขอได้ เต้าเว้นไว้นาคบ่วงบาท อันนี้เฮาบ่อาจจักปั๋นยังของเตียมตันแต่เก๊า เหตุเป๋นของเก่าของปิตา สืบสืบกั๋นมาแต่ไท้ เฮามีไว้เป๋นอาวุธยามพญาครุฑสัตรู เข้ามาจูต่อต้า หรือจักมาฆ่าตื้นญาติกั๋น มีนาคบ่วงบาทวิเศษ จักปาป๊นเขตวำวาย อันว่าครุฑตังหลายมวลหมู่ บ่อาจสู้ผจญ มันจัก ถอยหนบ่จ๊า บินไหว หน้าหายไปแลนาปานเหย แม้นว่าต้านเต้าจันโตนผาบดาวนาคา จักไขขียาโอกาส ว่านาคบ่วงบาทนั้นไส้ จักหื้อบ่ได้แต๊ดีหลี ผ่านดงรีหนุ่ม นาคบ่วงบาทอาจกล้า ปั๋นหื้อข้าเอาไป เต้าหอใจ๋นาคราช ฟังโอกาสไขปั๋น อันผ่านดงตันมากล่าวตูนผาบดาวปารา พิจารณาตั๋วจ๊า แม้นกูจักคว่ำหน้าต๋ายไป บ่กิ๋นเหน่งใจ๋แต่เล่า นาคราชาเจ้ากึ๊ดแล้วก็มีใจ๋ผ่องแผ้วยินดี แล้วก็ไขว่าตี้กล่าวต่อว่า ดูราเจ้าน้อยหน่อพรานพราย อันใดๆ นั้นเล่า อันตี้เจ้าผาถนา เฮาบ่หื้อไก่กากัดแก้ว จักหื้อได้แล้วจุอันอัน แล้วต๊าวหอจันทร์เจ้าฟ้าก็หื้อเสนากาแคว่นใจ๊อันอยู่ใก้กองต๋า ไปนำมาไหว้วาด เอานาคบ่วงบาศนั้นเล่า หื้อพรานหนุ่มเนา บัดเดียวพรานดงเขียวป่าไม้ก็น้อมไหว้วันตา แล้วก็นมัสก๋านจมจื้นปีติตื่นยินดีก็มีหั้นแลนา อันว่าพรานดงหนานั้นไส้ กันว่าได้นาคบ่วงบาศจากต๊าวราชบาดาลก็มีใจ๋จื้นเจยบานจื้นจอย ไขกล่าวถ้อยว่ายินดีแม้นบุญมีปายหน้า กันตั๋วข้าบ่ต๋ายจักผ่านผายมาไก๋ ยกมือไหว้แตนคุณนับเป๋นบุญบ่น้อย ตี้ต๊าวยอดซอยขุนนาคา ขอลาจากห้องไปสู่ต๊องเมืองบน แล้วพรานไพศาลหนุ่มเนา ก็ไหว้เซิ่งต๊าวเจ้าบาดาล ต๊าวภูบาลนาคราชก็ปาเจ้าน้อยนาฏพรานไพจากหอใจ๋ตี้อยู่ บ่ายหน้าสู่วังธาร พรานดงดานบ่จ๊าก็เตียวดันกว่าเข้าถ้ำแล้วดันลงน้ำบัดเดียว แล้วก็รีบเร็วโผดออกมาปายนอกเมืองคนก็มีหั้นแลนา โสรุทโก อันว่าปุตตะกะพราหมณ์ป่านั้นไส้ กันมันได้นาคบ่วงบาศจากต๊าวราชนาคา ก็รีบไขกาไต่เต้า ไปสู่ตี้เก่าเดิมตี้ คือตี้กินนารีมวลหมู่ ลงมาสู่เดิมอ่อน พรานดงดอนป่าจ๊าบ่จ๊า เข้าหลบซ่อนป่าเปยเฟยบัง ผ่อหายังหน่อเนา งามบ่เศร้ามโนรา อันเกยมาอาบน้ำตึงวันก่อนพร่ำเกยหันนั้นแลนา ตัสมิง คเณ ในขณะนั้นเล่า นางตังจิตหน่อเนากินนารี กันเติงยามดีอาบน้ำก็พร้อมพร่ำเพียงกั๋น บินผายผันไววาดมาโดยอากาศ เวหนข้ามไพศาลลงสู่ ยังตี้อยู่วังธาร มีปริวารหลายหลาก ปันตั๋วหากปันหมาย แวดล้อมยายเป๋นต้า นางหน่อล่ากินนารี ปีกหางมีถอดไว้ แล้วลงสู่น้ำใหญ่เล่นอาบ หื้อฉลาบเย็นใจ๋ ต่างจากไขร้องซ้าว สนั่นด้าวดงตาน สนุกกั๋นม่วนเล่น วิดวิ่งเต้นไปมาก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า พรานหนุ่มเนาดงตันก็อกบูอาพกอยู่บ่ไก๋ แต่ไส้อยู่คุ้มไม้เฟยหนา กันนางกัญญามวลหมู่อาบน้ำอยู่วังธารงามเจียงคานหลายแหล่ บ่หนุ่มบ่แก่เสมอกั๋น พรานดงตันสั้นผ่อหันนางน้อยหน่อมโนรางามป้อต๋าเหมือนแต้มสองฝ่ายแก้มเรืองไร บ่มีนางใดๆ ในโลกใต้มาเปรียบได้เหมือนดังนางมโนรา นางนี่นาเปิงแล้วโสมกับเจ้าหน่อแก้วตะรงยาน พรานดงดานบ่จ๊าออกจากป่าเฟยปาง หมายใจ๋ยังนางนาฏแอ่วอาดแล้ว ก็เอานาคบ่วงบาศนั้นเล่ายกตังเกศเก๊าอธิษฐาน ว่าแม่นสมปานจาติแล้วแห่งเจ้าหน่อแก้วพุทธากับนางมโนราหน่อไท้ได้สร้างไว้ตวยกั๋น กั๋นข้าผายผันนาคบ่วงบาศ ขออย่าได้กลาดไกลกล้ากั๋นพรานดงหนา กล่าวแล้วก็ซัดขว้างนาคบ่วงบาศแก้วบัดเดี่ยว นาคบ่วงบาศนั้นเร็วไว วาดไปมัดนิ้วนือนางมโนรา พรานดงหนาบ่จ๊ารีบจะกว่าปานาง ลากเข้าดงขวางจะใจ๊ดันป่าไม้ดงรี นางบุญมีร่ำร้องสนั่นกองดงตันก็มีหั้นแลนา ตัสมิง คเณ ในขณะนั้นนางนงนาฏไท้กินนารี ปี้นางบุญมีโนรา หันนางแว่นฟ้ามโนราร้องเววาไม่มาด มีนาคบ่วงบาศจ่องห้อย มัดยังนิ้วก้อยนางไว้ มีพรานป่าไปจักลากปานางจากหายหนี จุมกินนารีมวลหมู่ อันตี้อาบน้ำอยู่เนืองนั้น กันเขาเล็งหันบ่จ๊า ก็รีบขึ้นสู่ต้าไปบน โกลาหลเดือดสะซ้าว ร้องเอิ้นป่าวหากั๋น แล้วเอาปีกและหางไผมันสุบสอด แล้วก็บินไปจอดหนไก๋ ต่างก็จะไขกล่าวอู้ต๋ามก๋างหมู่เดียวกั๋นว่า โอ๊ยหนอ ในดงดันตันตี้นี้ แต่ก่อนกี้เมื่อนาน เฮาเกยสำราญม่วนเล่น วิดวิ่งเต้นสนุกใจ๋ บ่มีภัยอันใดมาเดือดมาบังเกิดเฮารา บัดนี้นาน้องลาได้ตุ๊กข์โศกาเคืองขี ฉันใดดีนั้นเล่า จักหื้อน้องเน่าเตียมใจ๋ ป๊นโพยภัยเอาไม้นางนาฏไท้กินนารี ต่างก็ไขว่าตี้กล่าวถ้อยให้สะซ้อยตวยกั๋น ตุ๊กข์ปาหวั่นโศกต้อง บ่อาจจ้องตวยน้องมโนรา หื้อป๊นจากกังกาไม่มาด คือนาคบ่วงบาศพรานไพร ต่างก็มีใจ๋แตก จะมีใจ๋แตก หัวอกแยกจากกั๋นแล้ว ผายผันบินกว่าดันข้ามป่าไพรสน ไปด้วยเววนอากาศ ก็ไปสู่ไกรราชคีรี แล้วก็ไขว่าตี้บอกกล่าวหื้อต้านเต๊าปิตา ตังมารดาแม่ไท้ก็มีหั้นแลนา ตามตังภะกะเสนโต สัตถา อาหาสัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแจ้ง พระจึงแจ้งเตสนา ว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ บ่ประมาทตังธรรม บำเพ็งธรรมผาเสริฐ ปาหื้อเกิดสวัสดี อันว่านางกินนารีมวลหมู่ กั๋นมารอดสู่หอจันทร์ ก็ปากั๋นไปใก้แล้ว นบน้อมไหว้ป้อแม่ จ๋ากล่าวแก่ปิยาว่า บัดนี้นาน้องลา อันไปแอ่วป่าดงดาน ได้มีพรานป่าเศร้า มัดป่าจา มัดป่าเจ้าเอาไปเข้าดงไพรป่าไม้ หรือเตี้ยงเล่าเถ้าไม้เคืองขี จักต๋ายหรือมีม้วยมอด จักได้รอดคืนมา ขอบุญหนาป้อแม่ได้ฮู้แก่ความใน เต๊าหอใจ๋อุตุมไกรราช กับนางน้อยนาฏเตวี ฟังกินนารีมวลหมู่มากล่าวอู้ไขปาน ก็ปากั๋น สะดุ้งสติฟุ้งตกใจ๋ คะนิงในสี่สัน กึ๊ดสอดดั้นหลายแสง ว่าสายรอมแปงลูกน้อย พานจ่องห้อยปาไป เป๋นกรรมใดตอบสาย จึงได้ร้ายเคืองขี เจ้าปุรีไกรราช ตกตุ๊กข์ไหม้หมาดเหลือหลาย น้ำตายายอาบ อาบนา ตุ๊กเต้าฟ้ารอมรา ส่วนนางจายาแม่เจ้า ฮู้ว่านางหน่อเนา มโนรา ได้เคืองกาไหม้หมาด พรานห้าวหาญปาไป นางก็มีใจ๋ร้อนแรก ดังอกจักแตกเป๋นสอง น้ำตานองอาบนา ริลำถ้อยหลายประก๋าน ว่ากรรมสังมาปาน จักลากหื้อลูกพรากไก๋ต๋า โอยหนอ มโนราลูกแม่ ขอบุญมาแผ่จ้วยก๊ำ หื้อได้ล่วงล้ำมารภัย นางห่อใจ๋แม่เจ้าก็ยอมือตั้งเกล้าอธิษฐาน แล้วจะขานโอกาสว่า พุทโธ เตวะสังขายโย ฟังดูราเตพเต๊า อยู่พับแผ่นดาวโลกา อยู่ปาราเตต้อง ต๋ามเขตห้องปัทวี อยู่ต๋ามดงรีป่ากว้าง ต๋ามต้าตางสากร ขอข้าวอนวานเต๊าเจ้า ผ่อนางหน่อเนามโนรา อันพานดงหนาหยาบจ๊า มัดนางหน่อล่าปาไป อย่ามีภัย มาถูกมาตอง ในแห่งห้องอินทรีย์ อย่าได้เคืองขี่ต่ำก้อย ได้จื้นจ้อย จบลงไปในทำนองแบบปื้นเมืองเหนือ ก็พอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้นายพราน ได้นางกินนารี เพื่อจะเอาไปถวาย จ๋ากับพญานาค พญานาคเฮาได้จ้วยเปิ้นไว้เมื่อก่อน ได้จ้วยเมื่อไว้ก่อนตี้นายพราน นายพราหมณ์คนนั้นจะฆ่าพญานาค เฮาก็เกยจ้วยไว้ เฮาก็เปิ้น เฮาก็มี เปิ้นมีบุญคุณ เฮามีบุญคุณ มีเปิ้งปะอาศัยแด่พญาเจ้าเมือง คงจะนึกเถิงเฮาพ่อง หลังจากนั้นนายพรานก็นึกเถิงกำตี้พญานาคบอกว่า เมื่อเจ้านึกเถิงข้า ก็หื้อเอามือจี๊ลงไปในน้ำ อธิษฐานว่าอย่างใดต๋ามตี้เจ้าปรารถนา ข้าก็จะมาฮับ เมื่อนายพรานเอามือดิดน้ำ จี๊น้ำ นึกเถิงพญานาค พญานาคก็ออกมาฮับ เพราะได้อู้กั๋นไว้ ได้สัญญากั๋นไว้ นายพรานได้ไปอู้กับพญานาคว่า บัดนี้ข้าได้ขอเมตต๋าจากต้าน คืออยากจะได้นาคบ่วงบาศ เพื่อเอาไปจับเอายังนางกินนารี ต้านพญานาคได้อู้จ๋าว่า โอ้ ต้านขอเงินขอทองหรือของสิ่งอื่นๆ ข้าก็ย่อมหื้อได้ เพราะสมบัติเฮามีนัก แต่จะมาขอนาคบ่วงบาศนี้คงจะได้ยากสักหน่อยนึ่ง นาคบ่วงบาศเปื้อป้องกั๋นบ้านเมืองของพญานาค ป้องกั๋นหมู่ครุฑตังหลายตี้จะมาชิงบ้านชิงเมือง เนี่ย พญานาคก็เลยอู้จ๋า เอาละ อย่างใดก็ดี เจ้ามีบุญคุณต่อเฮา กึ๊ดเถิงเมื่อครั้งก่อน นายพรานคนนี้เกยมีบุญคุณกับตั๋วเฮาไว้นัก เฮาบ่ต๋ายก็เพราะนายพรานคนนี้ นึกเถิงบุญคุณเก่าก็เลยหันอกหันใจ๋นายพราน ตี้อุตส่าห์ด้นดั้นลงมาเถิงเปียงนี้ เลยตัดสินใจ๋มอบนาคบ่วงบาศหื้อแก่นายพรานคนนี้ไป นายพรานคนนี้ก็ดีอกดีใจ๋ นี่ ดีใจ๋ตี้ได้สมใจ๋ น้อมกราบไหว้ยังพญานาคด้วยความปีติยินดี เมื่อนายพรานได้นาคบ่วงบาศแล้วก็กราบลาพญานาคปิ๊กยังเมืองมนุษย์ ก็ขอกราบลายังพญานาค เมื่อไปได้พระนาคบ่วงบาศแล้วก็ไปตี้นางกินนารีมาอาบน้ำ เพื่อจะได้ไปพบผ่อว่านางกินนารีมาหรือไม่ เมื่อได้เวลานางกินนารีก็มาแต๊เว้ย มาอาบน้ำกั๋นต๋ามปกติ เมื่อมาเถิงก็ถอดปีกถอดหางไว้ตึงเจ็ดคนเจ็ดปี้น้อง มีน้องหล้า มีน้องหล้ามาตวย อันมีนางมโนราตังหลาย พร้อมด้วยปริวาร มากั๋นเป๋นหลายร้อย เมื่อมาเถิงก็ปริวารก็อ้อมล้อมกั๋นรักษา แล้วก็ถอดปีกถอดหางไว้ ปากั๋นลงเล่นน้ำอย่างสนุกสนาน ในขณะนั้นนายพรานพกผ่อห่างๆ ก็ได้หันยังนางมโนราผู้งดงามคนนึ่ง นางมโนราผู้เป๋นน้องหล้านั่นน่ะ งดงามกว่าเปิ้น เจ้าพาปู่พราหมณ์ก็ได้อธิษฐานว่าถ้าเป๋นผู้มีบุญญาปารมีกับพญาเจ้าเมืองอุตรนครแล้ว ขอนาคบ่วงบาศคนนี้ไปก้องเอายังนางผู้นั้น หลังจากนั้นเมื่อเจ้าอธิษฐาน เจ้าก็ขว้างนาคบ่วงบาศนั้นไป ด้วยความอธิษฐาน แม้หากมีบุญสมปานในจัดแล้วกับเจ้าหน่อแก้วโพธิสัตว์ ตี้ได้สร้างบุญสร้างกุศลร่วมกั๋นมา ขออย่าได้ไกลกากัดแก้ว นาคบ่วงบาศนี้จุ่งไปผูกเอามัด มันมัดเอายังมือแห่งนางมโนราผู้นั้นบัดเดี๋ยวนี้เต๊อะ เมื่อนาคบ่วงบาศได้ตี้ขว้างไป ก็ไปผูกเอานิ้วของนางมโนราผู้เป๋นน้องหล้าได้แล้วก็นางพรานก็ดึงมา จักมา นางร้องห่มร้องไห้ด้วยเสียงดัง หมู่ปี้ตังหลายก็ตกอกตกใจ๋แหละ ตี้น้องได้ถูกนาคบ่วงบาศมัดไป ดังอั้นตกอกตกใจ๋ ปากั๋นรีบออกมาจากน้ำ แล้วก็ปากั๋นบินปิ๊กไปยังเมือง ไปบอกหื้อแก่ป้อแก่แม่ เล่าหื้อแก่ป้อแก่แม่ฟังว่าบัดนี้ เอ้า น้องหล้ามโนราปิ่นแก้วเนี่ย ได้หายไป ได้หันถูกพราน มัดลากเอาเข้าป่าเข้าดงไป ป้อแม่ก็ตกอกตกใจ๋ ร้องห่มร้องไห้เสียอกเสียใจ๋ ตี้น้องหล้าได้หายไปจากหมู่จากผู้คนตังหลาย เรื่องราวของมโนราปิ่นแก้วก็จบลงเพียงแค่นี้ ปอออกศรัทธาญาติโยมตังหลาย เรื่องราวจะเป๋นอย่างใดนั้น ก็ขอปอออกศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังในต๋อนต่อไป ในต๋อนนี้ เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า มาแจ้งผลก๋านฮับฟัง 081-289-8992 081-289-8992 วันนี้วันตี้ 11 วันตี้ 15 จะไปลืมกั๋นเน่อ ปอออกศรัทธาญาติโยมตังหลาย คลื่นสีขาวเพื่อชาวประชา จะไปแสดงมุทิตา อนุโมทนาต่อต้านอาจ๋ารย์วรรณชัย วัดพุทธสิกิรี ขุนแปะจอมตอง ในตี้ต้านได้มีอายุวัฒนมงคลครบห้ารอบ 12 5 60 มันเรียกว่า 60 นี่แหละ ต้านมีอายุวัฒนมงคล 60 ปี๋ พระสงฆ์องค์เจ้า ครูบาอาจ๋ารย์ ศรัทธาสาธุชนทุกท่านนะ ไปร่วมกิ๋นร่วมตาน ไปร่วมมุทิตาสักการะ เจริญปอน ครับ ไหว้สาครับต้าน ป้อสุทนโทรมาแล้ว โอ้ ป้อสุทน สบายดีเนาะ ครับ สบายดีครับ โอ้ วันนั้นเอหาม่วนอกม่วนใจ๋ อู้ย ผู้ฮู้ก็ครับ อ๋อ ก็กึ๊ดใจ๋ได้ว่า เออ ป้อสุทนบ่สบาย ป่วย ก็เลยว่ามีโอกาสเมื่อใดถ้าล่องไปลี้ก็จะไปแอ่วหาอี้เนาะ ครับ ก็ได้มีตั้งอกตั้งสมตั้งความตั้งใจ๋ ป้อสุทนก็ได้หันหน้าหันต๋ากั๋น ครับ ดีแล้ว โอ้ย มันนึกบ่ฝันเลยตี้ได้มาแอ่วหา โอ้ย เนี่ย คนตี้จะพูดได้หาตั๋วจริงเลยครับ อ๋อ ขอบคุณเน่อ ครับผม โอ้ ตั้งอกตั้งใจ๋ ให้อาจ๋ารย์อยู่สุขดีสบายนะครับเน่อ เออ ตั้งอกตั้งใจ๋รักษาสุขภาพกั๋นเน่อ ครับ เพราะว่าวันนี้ฟังนี่ธรรมะก็ม่วน เริ่มม่วนไปเรื่อยๆ เนาะ อ๋อ ฟังไปเรื่อยๆ วันนี้ฟังชัดเจนดีเนาะ ครับ ชัดเจนดีครับ ขอบคุณป้อสุทนเน่อ ครับผมครับ ไหว้สาครับ รักษาอยู่ดีมีสุข เจริญปอน กราบไหว้สาเจ้า ท่านพระครู ฟังชัดเจนดีเนาะแม่หลวงเนาะ เจ้า ชัดเจนดีเจ้า ชัดเจน ทั้งเฟซทั้งไลน์ บ่ขัดข้องหยังเนาะ เจ้า อ๋อ ขอบคุณแม่หลวง ฝนตกก่อเจ้า ฝนอ้อยน้อย ว่าก็มีตกหน่อย โอ้ วันนี้ บ้านนี้ตกหนักเจ้า นั่นกะ ตกวันก่อนนั่นล่ะ อ๋อ ตกบ่ปอนักเต้าใด อ๋อ แต่มันตกบ่อย ได้ละสองสามเตื้อกั๋น เจ้า อ๋อ ขอบคุณเน่อ กำลังใจ๋ด้วยเจ้า กราบไหว้สาเจ้า อยู่ดีมีสุข วันนั้นมีโอกาสได้ไปแอ่วหาป้อสุทน บ้านแม่จ๋องใต้ แม่จ๋องมีสองบ้าน แม่จ๋องเหนือ แม่จ๋องใต้ ได้ไปเยี่ยมไปใจ๋ เปิ้นป่วยมา 17 ปี๋แล้วอะ เอา ช่วงล่างเปิ้นอ่อน แต่ปอมือทั้งสองข้างก็ปอยกได้ ยกได้ ปอจ้วยกำนั่นกำนี่ได้ ก็ยังดี ก็ยังถือว่าดี ภรรยาเปิ้นก็มีลูกบ่าวอยู่แหมคนนึ่ง จ้วยกั๋นทำมาหากิ๋น ส่วนป้อสุทนนี่เขามีพักอยู่บ้านอย่างเดียว ก็ขอหื้อได้อยู่ดีมีสุขเหมือนกั๋นกู้ผู้กู้คนกั๋นไป เจริญปอน ครับ ไหว้สาครับต้าน อ๋อ ป้อบุญธรรม สบายดีเนาะ ครับ สบายดีครับ นี่เบอร์แม่รัตนาเน่อ อั้นกะ ของผมเป๋นหยังฮู้ โทรบ่ได้อีก อั้นน่ะหม้อ อันนี้ของแม่รัตนา ครับ ฝนตกก่อตางปู๊นอะ เออ ตก ตกอยู่ครับ เอาละ ตกก่อ ก็ตกหื้อมันดีเนี่ย ตกปอหื้อปอดี เออ ตกหื้อดีเนี่ยครับ ดับฮ้อนได้อะ เออ บ่ทานนัก บ่ทานลม มีลม มีเห็บเก่า โอ้ ตกดี ตกงามเฮ้ย มันมีลม ครับ ครับ ขอบคุณพ่อบุญธรรมเน่อ ครับผม ไหว้สาครับ รักษาอยู่ดีมีสุข เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า โทรมาจากไหน แม่พิสมัย นางแล จากลำปางเจ้า แม่พิสมัย นางแล จากลำปาง ฟังชัดเจนดีเนาะ ตี้ลำปางเนาะ เจ้า ชัดเจนสิเจ้า โอ้ วัดบรรพตนะเจ้า บรรพตสถิต เจ้า ขอบคุณเน่อ เจ้า ไหว้สาเจ้า อยู่ดีมีสุข แม่พิสมัย นางแล ตั๋วแทนจากลำปาง วันตี้ 15 เน่อ ปอออกศรัทธาญาติโยมตังหลาย ไปร่วมกั๋นแสดงออกซึ่งพลังความสามัคคีของหมู่คณะคลื่นสีขาว ประจาวประจา ไปหื้อก๋ำลังจิตก๋ำลังใจ๋แด่ต้านอาจ๋ารย์วรรณชัย และหลังจากนั้นวันตี้ 30 ก็เป๋นห้ารอบอายุวัฒนมงคลของต้านพระครูวัดม่อนห้วยแก้วเหมือนกั๋น วัดม่อนห้วยแก้ว ต้านพระครูสมหวัง กัลยาณปราโมทย์ วันตี้ 30 ป๋ายเดือนเนี่ย เดือนเดียวกั๋นเนี่ย เดือนเดียวกั๋น วันตี้ 15 และไปแหม 15 วัน วันตี้ 30 พฤษภาคม เอาไปรวมกั๋นตี้วัดม่อนห้วยแก้วแหมครั้งนึ่ง ไปหื้อก๋ำลังจิตก๋ำลังใจ๋ ไปแสดงมุทิตายินดีตี้ต้านมีอายุวัฒนมงคล 60 ปี๋ ห้ารอบนะ ผ่านมาห้ารอบ ปอออกศรัทธาญาติโยมตังหลาย หื้อก๋ำลังจิตก๋ำลังใจ๋แก่ครูบาอาจ๋ารย์ เป๋นบุญเป๋นกุศลแก่ผู้ทำ แก่เฮาต้านตังหลายได้สั่งสมไว้ทีละเล็กทีละน้อย สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมไว้ซึ่งบุญ นำสุขมาหื้อ ก๋านอุทานทำบุญไปแสดงความยินดีหื้อกับคนอื่นเนี่ย มันเป๋นก๋านแสดงมุทิตาจิต มีจิตเนี่ยเป๋นกุศล มีจิตใจ๋โอบอ้อมอารี ก๋านทำบุญหื้อกับคนอื่น ตนเองเนี่ยนะ จะต้องได้บุญก่อน ได้บุญก่อน ก่อน ในขณะตี้เฮากึ๊ด ก็ถือว่าได้บุญละ คุณงามความดีเหล่านี้ ในขณะตี้เฮากึ๊ดดี ทำดี ปฏิบัติดี ยิ้มแย้มแจ่มใส ทำอารมณ์ดี ยิ้มแย้มแจ่มใส ลุกขึ้นมาเนี่ย ลุกตื่นขึ้นมา โอ้ ดีอกดีใจ๋ตี้เฮายังมีชีวิตอยู่ ถือว่าภูมิใจ๋ ดีใจ๋ สุขใจ๋ตี้เฮามีชีวิตอยู่แหมวันนึ่ง ยกมือไหว้สาธุ โอ้ ความยินดี ก๋านตี้เฮากึ๊ดดีทำดีนี่ ยิ้มแย้มแจ่มใส ยิ้มหื้อกับตั๋วเองก็ได้ ไปแยงแว่นยิ้มหื้อกับตั๋วเอง ทำจิตใจ๋เบิกบาน ในขณะตี้เฮาดีใจ๋สุขใจ๋นะ ปอออกศรัทธาญาติโยมตังหลาย จะมีสารชนิดนึ่งไหลออกจากสมอง ไหลออกจากไขสันหลัง เปิ้นฮ้องว่าสารเอนโดรฟิน สารเอนโดรฟิน จะไหล ในขณะตี้เฮาดีใจ๋สุขใจ๋ มันจะแผ่ซ่าน มันจะไหลออกมาหล่อเลี้ยงร่างก๋ายหื้อมีผิวมีพรรณสวยสดงดงาม หื้อเฮาจุ่มเนื้อเย็นใจ๋ หน้าสดใสเบิกบาน ทำหื้อเฮามีอายุมั่นขวัญยืน อยู่ดีมีสุข ปราบความแพ้ กว่าปราบยังพยาธิต่างๆ นานาตี้อยู่ในร่างก๋ายของเฮา หื้อเบาบาง หื้อหายไปจากร่างก๋ายก็ได้นะ เพราะก๋ำลังจิตก๋ำลังใจ๋ของเฮานี่แหละ เป๋นเรื่องตี้สำคัญตี้สุด นะ เจริญปอน โอ้ เอาละ ปอกศรัทธาญาติโยมตังหลาย อาตมาได้ใจ๊เวลามาปอสมควร ขอนำรายก๋านนี้จากไปก่อนนะ ก่อนจะจากไปก็ขออำนวยอวยปอนหื้อกับปอออกศรัทธาญาติโยมตังหลาย ตี้เปิดเครื่องฮับฟัง ฮัลโหล ออกเสียงตัดไปพอดี ฮัลโหล ฟังใด เจริญปอนเด้อ วันตี้ 27 เนาะ เจริญปอน ขออภัยตวย ขออำนวยอวยปอนหื้อกับปอออกศรัทธาญาติโยมทุกท่าน จงได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊คู่จุ๊คน อายุ วัณโณ สุขัง พลัง